อันได้ประดิษฐานถาปนาตั้งไว้ในวิหารในโรงอุโบสถ พระธาตุเจ้าเจดีย์แห่งวัดป่าตึงงาม ฐานันตรวิเศษ ตัดที่นี่ด้วยความนอบน้อม วันนี้กราบองค์พระรอดหลวง คุ้มกันภัยองค์ใหญ่ที่สุดในโลก ซึ่งได้สร้างองค์พระรอดหลวง เรียกว่าพระรอดคุ้มภัย องค์ที่งดงามเด่นเป็นสง่า เป็นพระรอดประจำเมืองลำพูน องค์พระแก้วขาว หรือพระเสตังคมณี ซึ่งเป็นพระพุทธรูปคู่พระบารมีของพระแม่เจ้าจามเทวี ปฐมวีรกษัตรีศรีหริภุญชัย และพระธาตุเจ้าขององค์พระกกุสันทะ พระโกนาคมนะ พระกัสสปะ พระโคตมะ พระศรีอริยเมตไตรย ซึ่งวัดป่าตึงงามเราได้จัดพิธีการช่วงเดือนกรกฎาคมของทุกปี ซึ่งในขณะนี้พระมหาเถระเดินทางมาถึงก็น้อมถวายการต้อนรับ บัดนี้มีหลวงปู่ท่านพระครูวรธรรมาภิรมย์ หลวงปู่ครูบาเจ้าเมืองอินทร์ ที่ปรึกษาเจ้าคณะตำบลเวียงยอง วัดสะหลีเมืองยู้ เจริญอายุวัฒนมงคลย่าง 92 เป็นพระมหาเถระผู้มีพรรษายุการสูงสุด ท่านพระครูจิตตสารโสภณ ที่ปรึกษาเจ้าคณะตำบลป่าสัก วัดสันป่าสัก พระเดชพระคุณหลวงพ่อท่านเจ้าคุณพระเทพรัตนนายก เจ้าคณะจังหวัดลำพูน ท่านเจ้าคุณพระศรีธรรมโสภณ รองเจ้าคณะจังหวัดลำพูน เป็นต้น วันนี้ท่านอาจารย์พระครูโสภณปริยกิจ ด็อกเตอร์ เจ้าอาวาสวัดป่าตึงงาม ได้น้อมถวายการต้อนรับพระมหาเถระไปตามลำดับ ซึ่งในตอนนี้ท่านอาจารย์เจ้าคุณพระวชิรภาวนาวิปัสสนาธุระ แห่งวัดพระพุทธบาทตากผ้า พระอารามหลวง เมืองเวฬุคามป่าซาง ท่านพระครูมนูญกิจจาภรณ์ เจ้าคณะอำเภอแม่ทา วัดทากาศ ท่านอาจารย์พระมหาบัณฑิต ญาณเมธี และคณะสงฆ์เป็นต้น วันนี้ต้องขอนำเรียนคุณสุวรรณ พงษ์สัง ท่านกรรมการผู้จัดการบริษัทไบโอแอคทีฟ จำกัด วันนี้ถือเป็นการเฉลิมฉลองสมโภช ร่วมฉลอง 30 ปี บริษัทไบโอแอคทีฟ จำกัด วันนี้ก็ขอแสดงมุทิตาจิตกับคุณสุวรรณ พงษ์สัง ด้วยความเคารพ ในวาระโอกาสที่จะได้เฉลิมฉลอง 30 ปี วันนี้ท่านพระครูโสภณปริยกิจ ด็อกเตอร์ ก็จึงจัดสืบชะตา แล้วก็จัดพิธีการฉลอง บอกว่าถ้าวัดจัดพิธีการใด ก็ให้คุณสุวรรณ พงษ์สัง กรรมการผู้จัดการใหญ่และคณะ มาประกอบพิธีฉลองที่นี่ได้ เพราะที่นี่ประดิษฐานพระรอดหลวงองค์ใหญ่ที่สุดในโลก ประดิษฐานพระเสตังคมณี พระแก้วขาว พระบรมสารีริกธาตุ งานของป่าตึงงามจะจัดช่วงของเดือนกรกฎาคมครับ เสาร์อาทิตย์แรก บางปีก็ตรงกับ 3 กับ 4 บางปีก็ตรง 1 2 ปีนี้ตรง 4 5 นะครับ เป็นประเพณีพระรอดหลวง จึงถือโอกาสฉลองสมโภชครบ 30 ปีแห่งการก่อตั้งบริษัทไบโอแอคทีฟ จำกัด วันนี้เจ้าพระคุณสมเด็จพระยาวงศาคตญาณ สมเด็จพระสังฆราช สกลมหาสังฆปรินายก ทรงโปรดประทานน้ำสงฆ์เพื่อถวายพระบรมสารีริกธาตุ และองค์พระพุทธปฏิมากร นอกจากนั้นวันนี้ท่านผู้มีเกียรติ ท่านผู้ทรงเกียรติ ได้เดินทางมาถึงวันนี้ในนามของท่านนายกเทศมนตรี ท่านนายกตำบลป่าสัก ท่านกำนันผู้ใหญ่บ้าน สารวัตรแพทย์ ผู้ช่วยประธานสภา สมาชิกสภาของตำบลป่าสักพร้อมเพรียงกัน กำนันผู้ใหญ่บ้าน กรรมการวัด วันนี้ศรัทธาป่าตึงงามจัดงานทุกปี 2 วันได้เกิดขึ้นนะครับ ดังนั้นตอนนี้พระเดชพระคุณหลวงพ่อจะเมตตานั่งเทียบอาสน์สงฆ์ ขอนิมนต์คณะสงฆ์เลื่อนขึ้นเลยนะครับเนอะ จะได้น้อมนำเข้าสู่พิธีการ ตอนนี้ขอกราบอาราธนาคณะสงฆ์ได้ไหลขึ้น จุที่พระเดชพระคุณท่านเจ้าคุณอาจารย์พระวชิรภาวนา ขอเมตตาเลื่อนขึ้นด้านหน้าเลยครับ เราจะได้ประกอบพิธีการอันสำคัญแล้ว คณะกรรมการได้นำขันศีลตั้งเทียบ ขันนำตาน ขันสุมาควรตานตั้งเทียบ ตอนนี้ได้มีการตั้งขันดอก พระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายกได้เข้ากราบครูบาพระมหาเถระ แม้หลวงพ่อเป็นเจ้าคณะจังหวัด หลวงพ่อจะมีความอ่อนน้อมต่อพระมหาเถระผู้ใหญ่เสมอเป็นต้นแบบ วันนี้พระเดชพระคุณจึงเมตตาเป็นประธานนะครับ วันนี้พระเดชพระคุณเมตตาแล้วนะครับ นิมนต์คณะสงฆ์เลื่อนขึ้นเลยครับ นิมนต์หลวงพ่อพระครูบรรพตพัฒนกิจ เจ้าคณะตำบลป่าสัก นิมนต์ขึ้นตั้งหน้า ถัดจากท่านเจ้าคุณอาจารย์วัดพระบาท นิมนต์วัดต่างๆ วัดคันธาราม วัดทุ่งขี้เสือ ครูบาอาจารย์ไหลขึ้นเลยนะครับเนอะ ท่านพระครูประสิทธิ์วีรศาสตร์ วัดหนองเกิด พระครูปนัดชัยนรินทร์ วัดดงฤาษี ได้นิมนต์เลื่อนขึ้นเลยนะครับ ได้น้อมนำนิมนต์ขึ้นแถวหน้า จะได้งดงามในการเจริญพระพุทธมนต์สมโภช งานวัดป่าตึงงามเป็นงานที่อบอุ่น วันนี้กำลังได้มีการก่อสร้างหลายอย่างนะครับ ที่จะได้น้อมนำร่วมเป็นเจ้าภาพ ตอนนี้กำลังสร้างกุฏิที่พักสงฆ์ด้านหลังศาลาบำเพ็ญบุญ กุฏิที่พักสงฆ์หนึ่งห้อง ห้องละ 80,000 บาท ก็ตอนนี้เหลือหนึ่งห้องนะ ใครจะปิดยอดแจ้งได้ ดังนั้นห้องสุดท้ายที่จะปิดยอดกุฏิ 80,000 รีบแจ้งจะได้สาธุการในวันนี้ โรงครัว 350,000 ก็กำลังสร้าง ศาลาโรงฉันหน้ากุฏิ 350,000 ก็กำลังสร้าง ตอนนี้ใครจะเป็นเจ้าภาพสร้างส่วนไหน เดี๋ยวก็แจ้ง ใครจะปิดยอดกุฏิที่พักสงฆ์เหลือหนึ่งห้องเท่านั้นนะครับ 80,000 วันนี้สาธุชนเจ้าภาพก็ดี คณะท่านใดก็ดี จะปิดยอดกุฏิอีกหนึ่งห้องก็ 80,000 วันนี้จะปิดยอดบุญ เพราะมาวัดป่าตึงงาม มาเป็นเจ้าภาพทุกครั้ง งานแต่ละงานเราจะปิดยอดให้สำเร็จสักหนึ่งยอด ดังนั้นวันนี้ถือโอกาสเฉลิมฉลองแห่งการครบรอบ 30 ปี บริษัทไบโอแอคทีฟจำกัด บัดนี้ 15 นาฬิกา 29 นาที เนื่องในโอกาสที่เจ้าพระคุณสมเด็จพระอริยวงศาคตญาณ สมเด็จพระสังฆราชสกลมหาสังฆปรินายก โปรดประทานน้ำสงฆ์เพื่อเชิญมาสงฆ์ถวายพระบรมสารีริกธาตุ ณ วัดป่าตึงงาม ตำบลป่าสัก อำเภอเมืองลำพูน จังหวัดลำพูนแล้ว บัดนี้ในวาระโอกาสเบื้องต้น จะเป็นการจุดธูปเทียนด้วยระบบไฟฟ้า ด้านหน้าองค์พระนอนไสยาสน์ พระพุทธปฏิมากรประธาน ขอเรียนเชิญคุณสุวรรณ พงษ์สัง ท่านกรรมการผู้จัดการบริษัทไบโอแอคทีฟจำกัด ให้เกียรติเป็นประธานจุดธูปเทียนด้วยระบบไฟฟ้า หน้าองค์พระพุทธไสยาสน์ประจำศาลาใหญ่ครับ สาธุชนน้อมประนมมือขึ้นนะครับ สำรวมกายวาจาใจตั้งจิตเป็นสมาธิครับ จากนั้นท่านจะได้น้อมกราบเบื้องหน้าพระรูป เจ้าพระคุณสมเด็จพระอริยวงศาคตญาณ สมเด็จพระสังฆราชสกลมหาสังฆปรินายก และน้อมถวายเครื่องสักการะ สาธุชนประนมมือนะครับ วันนี้ท่านได้น้อมนำถวายศาลาโรงฉันหน้ากุฏิ ตอนนี้มาถวายแล้ว 250,000 บาท แต่ยอดกุฏิวันนี้ 350,000 ไม่แน่วันนี้คุณสุวรรณอาจจะปิดยอดอีก 100,000 ให้ครบ 350,000 ถ้าหากว่าวันนี้ ปวารณาไว้ก็จะสาธุการเป็นการใหญ่นะครับ ให้ครบปิดยอดกุฏิ 350,000 ดังนั้นเดี๋ยวก็แจ้งได้ จะได้โมทนาสาธุปิดยอดเนาะ ว่าวันนี้เดี๋ยวจะได้แจ้งอีกทีหนึ่ง วันนี้น้อมนำถวายแล้ว 250,000 บาท งบประมาณ 350,000 เดี๋ยวจะได้ฟังข่าวดีอีกสักครู่หนึ่งนะครับ ต่อจากนี้ไปจะเป็นการจุดเทียนมหามงคลบนสัตภัณฑ์เจ็ดเล่ม ตามโบราณประเพณีล้านนาลำพูน เล่มที่ 1 ปัทมะ เชิญคุณฉันธิดา หาญรัตนกูล ได้อธิษฐานบุญจุดเล่มที่ 1 สุดยอด ให้เป็นสุดยอดแห่งนักบุญเล่มบนสุดเลยนะครับ สาธุชนประนมมือครับ ประนมมือไว้ตั้งใจเป็นสมาธิ วันนี้การประเพณีสรงน้ำพระธาตุให้ชุ่มเย็น ให้ร่มเย็น ให้เป็นสุข ปีนี้ขอไบโอแอคทีฟจำกัดผลกำไรแสนล้านนะครับ อธิษฐานจิตให้ดี บารมีจะเกิดขึ้น เล่มที่ 2 เรียนเชิญท่านนายกสุชาติ พิงคสัน วันนี้ท่านนายกใหญ่ของตำบลป่าสัก วันนี้สนับสนุนงบประมาณในการจัดพิธีการล้านนา 20,000 บาท วันนี้ขอบคุณท่านนายกที่ได้จัดสรรงบประมาณ ได้จัดพิธีการประเพณีสรงน้ำพระเจดีย์พระรอดหลวง องค์พระแก้วขาว และพระบรมสารีริกธาตุ น้อมถวาย 20,000 บาทครับ สว่างแจ้งดังแสงดวงปัญญา เล่มที่ 3 จะได้ขอเรียนเชิญน้อมนำ ท่านพันตำรวจเอกยงยุทธ ดาวดี ท่านประธานสภาเทศบาลตำบลป่าสักครับ วันนี้ท่านประธานสภานำท่าน สท มาหลายท่าน ได้น้อมนำอธิษฐานพร้อมกัน บุญจะสำเร็จ วันนี้จะปิดยอดบุญกันหลายยอดนะครับ มาที่นี่สร้างความดีทั่วกัน สรงน้ำพระเจดีย์องค์พระรอด องค์พระแก้วขาว เราจะร่มเย็น ลำดับต่อไปครับ เรียนเชิญท่าน สท ถนัด นันตกาศ วันนี้ท่าน สท ถนัด นันตกาศ รองประธานสภาเทศบาลตำบลป่าสัก น้อมนำเล่มที่ 4 ปูจาสักการะครับ ผู้นำของเราทั้งหลาย ได้เห็นความสำคัญว่าทุกปีกรกฎาคมต้นเดือนต้องมาสรงน้ำ ก็จัดสรรงบประมาณมาถวาย 20,000 บาท ปีนี้เป็นปีพิเศษที่เจ้าพระคุณสมเด็จพระสังฆราชโปรดประทานน้ำสงฆ์ด้วยครับ ลำดับต่อไปเชิญท่านกำนันโชติกา ใจอักษร ท่านกำนันตำบลป่าสัก น้อมนำสักการะ วันนี้ท่านกำนันหญิงแกร่งแห่งป่าสัก ได้ร่วมด้วยช่วยกันนะครับ อุปถัมภ์วัดป่าตึงงามให้สำเร็จ ดังนั้นโรงครัวก็ยังเหลืออยู่ กุฏิเหลือหนึ่งห้อง ศาลาโรงฉัน เดี๋ยวอาจไม่แน่ เจ้าภาพปิดยอดแล้วก็สำเร็จ ปีหน้าฉลองกันครับ ต่อไปเรียนเชิญท่านปลัดวิทูล ณ นคร วันนี้ท่านปลัดอันเป็นที่เคารพนับถือนะครับ ตัวแทนของบ้านป่าตึงงามทุกหลังคาเรือน ท่านปลัดวิทูลเป็นผู้ที่มีความเคารพนับถือในพระศาสนา เป็นที่เคารพของพี่น้องศรัทธา ขอเป็นตัวแทนสักการะในลำดับเล่มที่ 6 เล่มที่ 7 สัตตมหามงคล วันนี้แม่หลวงวิภาวี พิงคสัน ในนามแก่บ้านหรือผู้ใหญ่บ้าน เป็นตัวแทนศรัทธาทุกหลังคาหอเรือนสามัคคี ป่าตึงงามเป็นบ้านดี เป็นบ้านที่กินตานใหญ่หลวงมาโดยตลอด แม่หลวงจุดเทียนเล่มที่ 7 สักการะ ให้สว่างแจ้งดั่งแสงดวงปัญญา บนสัตตบริภัณฑ์สว่างไสวแล้ว ต่อจากนั้นเทียนขันสาครน้ำพระพุทธมนต์ ด้านหน้าหลวงปู่ท่านพระครูวรธรรมาภิรมย์ครับ การนี้จะน้อมนำจุดเทียนขันสาคร ประเคนทานดอกไม้ขอสิน และเกณฑ์ขันตั้งหลวง ขอเรียนเชิญท่านรองประดิษฐ์ จีนมัชยา ท่านรองนายกเทศมนตรีตำบลป่าสักครับ วัดของเรานี้พัฒนาจนเป็นที่ยอมรับ หนึ่งในนั้นนะครับ เรียนเชิญท่านโอภาส เลศักดิ์ รองนายกแห่งท่านหนึ่ง มาเกณฑ์ขันสินกับขันตั้ง ท่านรองประดิษฐ์ตามเทียนน้ำมนต์ และยกบาตรน้ำมนต์เกณฑ์ถวายหลวงปู่ จากนั้นเรียนเชิญท่านรองโอภาสได้เข้ามาเกณฑ์ขันดอก น้อมนำคุณโอภาสเลศักดิ์ ท่านรองเกณฑ์ขันศิลป์กับเกณฑ์ขันตั้งหลวง 108 จะได้ขอหลวงพ่อวัดศรีเมืองยู้ขึ้นขันตั้ง ในการอบรมสมโภชเสกซองย้อมยกยังพระรอด องค์พระรอดหลวงใหญ่ที่สุด เรียกว่าพระรอดคุ้มภัย และองค์พระแก้วขาว พระบรมสารีริกธาตุ ก่อนที่จะทำการเชิญน้ำสงฆ์ประธานในการถวายการสรงน้ำในวันนี้ครับ วันนี้หลวงปู่ได้ขึ้นขันตั้งธูปเทียนดอกไม้เป็นเครื่องสักการะ ปูจาต่อพระรัตนแก้วเจ้าทั้งสาม เราจะน้อมกราบพระสาธุชน กราบหนึ่ง กราบสอง กราบสาม Iminā sakkārena buddhaṃ pūjemi. Iminā sakkārena dhammaṃ pūjemi. Iminā sakkārena saṅghaṃ pūjemi. Arahaṃ sammāsambuddho bhagavā. Buddhaṃ bhagavantaṃ abhivādemi. Svākkhāto bhagavatā dhammo. Dhammaṃ namassāmi. Supaṭipanno bhagavato sāvakasaṅgho. Saṅghaṃ namāmi. Mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Dutiyampi mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Tatiyampi mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Namo tassa bhagavato arahato sammāsambuddhassa. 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 Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. ก่อนที่พระองค์ได้สรุปศีลแก่ท่านทั้งหลายที่ได้สมาทานในที่นี้ ว่าปัจจุบันวันนี้เฮาเห็นเหตุการณ์ต่างๆ ในประเทศไทยทุกจังหวัด ศีลห้าที่เฮาตั้งต่อแล้ว มันหายไปจากที่สมุทรของมนุษย์นี้ เกือบจะ 100 เปอร์เซ็นต์ 100 เปอร์เซ็นต์เลย เพราะฉะนั้น ใครมีหน้าที่อะไรก็ขอทำหน้าที่ของท่าน ทำหน้าที่ของท่าน สุจริต แล้วก็เต็มใจ แล้วก็มีความอุปสรรค มีความอดทน อดทน อดทน โอ้ย อดทน อดทน ทนลำบากยากจน เพราะว่าคนเฮานี่จำเป็นจะต้องทำหนึ่ง อย่างที่หนึ่ง คนเฮาว่า หนึ่งที่สุดของสำหรับสัตว์ก็ต้องเลี้ยงหาเลี้ยงท้องมันก็ แล้วก็ถึงกับมันก็อยู่ แล้วก็มันมีช่วงเวลาที่เราก็ต้องเอาตัวรอดก่อน ตัวเองก็ต้องคิดนะ แต่เพราะฉะนั้น จึงไม่ได้ทำอารมณ์แรง ยังมีช่วยหนุนช่วยทำส่งให้มันคิด คิด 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 เพราะว่ามันมีจิต มันจิตเนาะ มันมีจิต มันจิต เขาจะเป็นแบบว่า งานอะไรงานมันเป็นผู้คนที่เราต้องคนที่ มันอยู่ในรถผู้นำ เพราะฉะนั้นมันเป็นบทต้องรู้ก่อน ที่เราเอาที่สัจจะก็ดี สัจจะก็ดี ตาก็ดี แล้วก็ปัญญาก็ดี ปัญญาก็ดีเหมือนกัน ถ้าเรามี 10 ข้อนั้น มันมีเมตตา กรุณา มุทิตา อุเบกขา บารมี สำคัญโต เอา เพราะฉะนั้น ก็ขอให้เจ้าว่า ชีวิตของเขาก็ดี การงานก็ดี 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 จะอยู่กับเขาเป็นอย่างดีก็ให้ความดี หนึ่ง คืออาหาร แล้วก็สอง มีห้องบำเพ็ญ บวชคนหนึ่งก็ดี ทุกคนประมาณ ทุกครอบครัว ครอบครัว ทุกเรื่อง แล้วก็ช่วยกันดูแล อันที่หนึ่ง Sīlena sugatiṃ yanti นะ การงานก็ต้องดี ครอบครัวก็ต้องดี ก็ต้องดี การสมาทานศีลก็ต้องดี Sīlena bhogasampadā แต่สถานที่ก็เป็นคนที่เข้าใจ เป็นครอบครัว เป็นครอบครัว ครอบครัวดี ก็ขอให้เราต้องมีศีล มันจะเป็นพิเศษ ไม่กินบุหรี่ไฟฟ้าก็ดี ยาบ้าก็ดี มหามงคลสว่างแจ้ง กล่าวคำบูชาธูปเทียนดอกไม้ไหว้พระ สมาทานศีล วันนี้หลวงปู่ท่านพระครูวรธรรมาภิรมย์ ท่านได้ให้ศีลและสรุปซึ่งเบญจศีล อันว่าศีลนี้เป็นประดุจจะดังศีลาภรณ์ ศีลจึงเป็นเครื่องประดับตนให้เป็นมงคลทุกประการ หลวงปู่ได้กล่าวแล้วว่าศีลนี้ประเสริฐนัก หากได้น้อมนำหลักตามศีลห้าไปประพฤติปฏิบัติใช้ในชีวิตประจำวัน ย่อมจะเป็นมงคลสืบถึงซึ่งพระนิพพาน อันเป็นความเจริญไพบูลย์ไปตลอดกาล บัดนี้เป็นมงคลทุกประการแล้ว ต่อจากนี้ไปจะเป็นการเจริญพระพุทธมนต์สมโภชน้ำสงฆ์ประทาน และการนี้ถือโอกาสฉลองแห่งการก่อตั้งบริษัท 30 ปี ไบโอแอคทีฟ จำกัด การนี้ขอบารมีพระเดชพระคุณพระเทพรัตนนายก ได้จุดเทียนเสริมบารมีให้กับบริษัท ไบโอแอคทีฟ จำกัด ในวาระโอกาสฉลองครบ 30 ปีในวันนี้ให้เป็นมหามงคล แด่คุณสุวรรณ พงษ์สัง จะได้รับบารมีจากหลวงพ่อเจ้าคณะจังหวัด นิมนต์คณะสงฆ์สูตรพุทโธมังคะละ ณ บัดนี้ Buddho maṅgalasambhūto sambuddho tejapāduttamo buddhamaṅgalamāgamma labbhā dukkhā pamuñcare. Dhammo maṅgalasambhūto gambhīro duddaso aṇuṃ dhammamaṅgalamāgamma labbhā bhayā pamuñcare. Saṅgho maṅgalasambhūto dakkhịṇeyyo anuttaro saṅghamaṅgalamāgamma sabbarogā pamuñcare. สาธุ ให้บริษัท ไบโอแอคทีฟ จำกัด ได้เจริญรุ่งเรือง ต่อจากนี้ไปจะสมโภชน้ำสงฆ์ประทานเจ้าพระคุณสมเด็จพระสังฆราช ก่อนที่จะประกอบพิธีการถวายการสรงน้ำครับ Sagge kāme ca rūpe girisikharataṭe cantalikkhe vimāne, dīpe raṭṭhe ca gāme taruvanagahane gehavatthumhi khette, bhummaṭṭhādayo catulokapālā rājā yamarājā indo vessuvaṇṇarājā ariyametteyyo bodhisattāvakādayo ariyasāvakā ca puthujjanakalyāṇā ca sammādiṭṭhi ye va buddhe pasannā dhamme pasannā saṅghe pasannā buddhe sagāravā dhamme sagāravā saṅghe sagāravā ito ṭhānato yāva paramparā imasmiṃsu cakkavāḷesu devatā yaṃ munivaravacanaṃ sādhavo me suṇantu. Dhammassavanakālo ayambhadantā. Dhammassavanakālo ayambhadantā. Dhammassavanakālo ayambhadantā. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Saraṇagamanaṃ. Namo me sabbabuddhānaṃ paṭisavādarakkhano, taṇhaṅkaro mahāvīro, medhaṅkaro mahāyaso, saraṇaṃ Sunīlo revato rativaḍḍhano, sobhito guṇasampanno anomadassī januttamo, padumo lokapajjoto nārado varasārathī, padumuttaro sattasāro sumedho aggapuggalo, sujāto sabbalokaggo piyadassī narāsabho, atthadassī kāruṇiko dhammadassī tamonudo, siddhattho asamo loke tisso ca vadataṃ varo, phusso ca varado buddho vipassī ca anūpamo, sikhī sabbahito satthā vessabhū sukhadāyako, kakusandho satthavāho koṇāgamano raṇañjaho, kassapo sirisampanno gotamo sakyapuṅgavo. Aṭṭhavīsati saṅkhātā ime buddhā mahiddhikā, karuṇāguṇasampannā sabbalokābhipūjitā. Ete dasabalā buddhā uttamā aggapuggalā, tepi saṅghaguṇā āsuṃ khettiye amataṃ padaṃ. Ete buddhā atītā ca maṅgalā honti sabbadā. Aṭṭhavīsati me buddhe ahaṃ vandāmi sabbadā, tesaṃ ñāṇena sīlena khantimettābalena ca, tepi no anurakkhantu ārogyena sukhena ca. Aṭṭhavīsati me buddhe yo naro saraṇaṃ gato, kappāni satasahassāni duggatiṃ so na gacchati. Aṭṭhavīsati buddhaparittaṃ. Dve me bhikkhave antā pamāditena na sevitabbā, yo cāyaṃ kāmesu kāmasukhallikānuyogo hīno gammo pothujjaniko anariyo anatthasañhito, yo cāyaṃ attakilamathānuyogo dukkho anariyo anatthasañhito. Ete te bhikkhave ubho ante anupagamma majjhimā paṭipadā tathāgatena abhisambuddhā cakkhukaraṇī ñāṇakaraṇī upasamāya abhiññāya sambodhāya nibbānāya saṃvattati. Ayameva sā bhikkhave majjhimā paṭipadā tathāgatena abhisambuddhā cakkhukaraṇī ñāṇakaraṇī upasamāya abhiññāya sambodhāya nibbānāya saṃvattati. Ayameva ariyo aṭṭhaṅgiko maggo, seyyathīdaṃ, sammādiṭṭhi sammāsaṅkappo sammāvācā sammākammanto sammāājīvo sammāvāyāmo sammāsati sammāsamādhi. Ayaṃ kho sā bhikkhave majjhimā paṭipadā tathāgatena abhisambuddhā cakkhukaraṇī ñāṇakaraṇī upasamāya abhiññāya sambodhāya nibbānāya saṃvattati. Idaṃ dukkhaṃ ariyasaccaṃ. Jātipi dukkhā jarāpi dukkhā maraṇampi dukkhaṃ sokaparidevadukkhadomanassupāyāsāpi dukkhā. Appiyehi sampayogo dukkho piyehi vippayogo dukkho yampicchaṃ na labhati tampi dukkhaṃ saṅkhittena pañcupādānakkhandhā dukkhā. Idaṃ kho pana bhikkhave dukkhasamudayo ariyasaccaṃ. Yāyaṃ taṇhā ponobbhavikā nandirāgasahagatā tatra tatrābhinandinī seyyathīdaṃ kāmataṇhā bhavataṇhā vibhavataṇhā. Idaṃ kho pana bhikkhave dukkhanirodho ariyasaccaṃ. Yo tassāyeva taṇhāya asesavirāganirodho cāgo paṭinissaggo mutti anālayo. Idaṃ kho pana bhikkhave dukkhanirodhagāminī paṭipadā ariyasaccaṃ. Ayameva ariyo aṭṭhaṅgiko maggo seyyathīdaṃ sammādiṭṭhi sammāsaṅkappo sammāvācā sammākammanto sammāājīvo sammāvāyāmo sammāsati sammāsamādhi. Idaṃ dukkhaṃ ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhaṃ ariyasaccaṃ pariññeyyanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhaṃ ariyasaccaṃ pariññātanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ khū paṇītaṃ supaṇīto sukhavithi paṭipadā ariyasaccaṃ bhāvitanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Yāvakīvañca me bhikkhave imesu catūsu ariyasaccesu evantiparivaṭṭaṃ dvādasākāraṃ yathābhūtaṃ ñāṇadassanaṃ na suvisuddhaṃ ahosi. Neva tāvāhaṃ bhikkhave sadevake loke samārake sabrahmake sassamaṇabrāhmaṇiyā pajāya sadevamanussāya anuttaraṃ sammāsambodhiṃ abhisambuddho paccaññāsiṃ. Yato ca kho me bhikkhave imesu catūsu ariyasaccesu evantiparivaṭṭaṃ dvādasākāraṃ yathābhūtaṃ ñāṇadassanaṃ suvisuddhaṃ ahosi, athāhaṃ bhikkhave sadevake loke samārake sabrahmake sassamaṇabrāhmaṇiyā pajāya sadevamanussāya anuttaraṃ sammāsambodhiṃ abhisambuddho paccaññāsiṃ. Yañca kho bhikkhave dassanaṃ udapādi akuppā me vimutti ayamantimā jāti natthidāni punabbhavoti. Idamavoca bhagavā. Attamanā pañcavaggiyā bhikkhū bhagavato bhāsitaṃ abhinanduṃ. Imasmiñca pana veyyākaraṇasmiṃ bhaññamāne āyasmato Koṇḍaññassa virajaṃ vītamalaṃ cakkhuṃ udapādi yaṅkiñci samudayadhammaṃ sabbantaṃ nirodhadhammanti. Pavattite ca bhagavā dhammacakke bhikkhū bhikkhūnaṃ devasandamanussāvesuṃ. Etambhagavatā Bārāṇasiyaṃ Isipatane migadāye anuttaraṃ dhammacakkaṃ pavattitaṃ appaṭivattiyaṃ samaṇena vā brāhmaṇena vā devena vā mārena vā brahmunā vā kenaci vā lokasminti. Akkaṭṭhapanaṃ sotthānaṃ brūhi maṅgalamattamaṃ. Asevanā ca bālānaṃ paṇḍitānañca sevanā pūjā ca pūjanīyānaṃ etammaṅgalamuttamaṃ. Paṭirūpadesavāso ca pubbe ca katapuññatā attasammāpaṇidhi ca etammaṅgalamuttamaṃ. Bāhusaccañca sippañca vinayo ca susikkhito subhāsitā ca yā vācā etammaṅgalamuttamaṃ. Mātāpituupaṭṭhānaṃ puttadārassa saṅgaho anākulā ca kammantā etammaṅgalamuttamaṃ. Dānañca dhammacariyā ca ñātakānañca saṅgaho anavajjāni kammāni etammaṅgalamuttamaṃ. Āratī viratī pāpā majjapānā ca saññamo appamādo ca dhammesu etammaṅgalamuttamaṃ. Gāravo ca nivāto ca santuṭṭhī ca kataññutā kālena dhammassavanaṃ etammaṅgalamuttamaṃ. Khantī ca sovacassatā samaṇānañca dassanaṃ kālena dhammasākacchā etammaṅgalamuttamaṃ. Tapo ca brahmacariyañca ariyasaccāna dassanaṃ nibbānasacchikiriyā ca etammaṅgalamuttamaṃ. Phuṭṭhassa lokadhammehi cittaṃ yassa na kampati asokaṃ virajaṃ khemaṃ etammaṅgalamuttamaṃ. Etādisāni katvāna sabbatthamaparājitā sabbattha sotthiṃ gacchanti tantesaṃ maṅgalamuttamanti. Mahāmaṅgalasuttaṃ. Yaṅkiñci vittaṃ idha vā huraṃ vā saggesu vā yaṃ ratanaṃ paṇītaṃ na no samaṃ atthi tathāgatena idampi buddhe ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Khayaṃ virāgaṃ amataṃ paṇītaṃ yadajjhagā sakyamunī samāhito na tena dhammena samatthi kiñci idampi dhamme ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Yambuddhaseṭṭho parivaṇṇayī suciṃ samādhimānantarikaññamāhu samādhinā tena samo na vijjati idampi dhamme ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Ye puggalā aṭṭha sataṃ pasatthā cattāri etāni yugāni honti te dakkhiṇeyyā sugatassa sāvakā etesu dinnāni mahapphalāni idampi saṅghe ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Ye suppayuttā manasā daḷhena nikkāmino gotamasā bhūtāni samāgatāni bhummāni vā yāni va antalikkhe tathāgataṃ devamanussapūjitaṃ dhammaṃ namassāma suvatthi hotu. Yānīdha bhūtāni samāgatāni bhummāni vā yāni va antalikkhe tathāgataṃ devamanussapūjitaṃ saṅghaṃ namassāma suvatthi hotu. Ratanasuttaṃ. Karaṇīyamatthakusalena yantaṃ santaṃ padaṃ abhisamecca, sakko ujū ca suhujū ca suvaco cassa mudu anatimānī. Santussako ca subharo ca appakicco ca sallahukavutti, santindriyo ca nipako ca appagabbho kulesu ananugiddho. Na ca khuddaṃ samācare kiñci yena viññū pare upavadeyyuṃ. Sukhino vā khemino hontu sabbe sattā bhavantu sukhitattā. Pāṇabhūtatthi tasā vā thāvarā vā anavasesā, dīghā vā ye mahantā vā majjhimā rassakā aṇukathūlā, diṭṭhā vā ye ca adiṭṭhā ye ca dūre vasanti avidūre, bhūtā vā sambhavesī vā sabbe sattā bhavantu sukhitattā. Na paro paraṃ nikubbetha nātimaññetha katthaci naṃ kiñci, byārosanā paṭighasaññā nāññamaññassa dukkhamiccheyya. Mātā yathā niyaṃ puttaṃ āyusā ekaputtamanurakkhe, evampi sabbabhūtesu mānasaṃ bhāvaye aparimāṇaṃ. Mettañca sabbalokasmiṃ mānasaṃ bhāvaye aparimāṇaṃ, uddhaṃ adho ca tiriyañca asambādhaṃ averaṃ asapattaṃ. Tiṭṭhañcaraṃ nisinno vā sayāno vā yāvatassa vigatamiddho, etaṃ satiṃ adhiṭṭheyya brahmametaṃ vihāraṃ idhamāhu. Diṭṭhiñca anupagamma sīlavā dassanena sampanno, kāmesu vineyya gedhaṃ na hi jātu gabbhaṃ seyyaṃ punaretīti. Karaṇīyamettasuttaṃ. Appamāṇo buddho appamāṇo dhammo appamāṇo saṅgho, pamāṇavantāni siriṃsapāni ahi vicchikā satapadī uṇṇānābhī sarabū mūsikā. Katā me rakkhā katā me parittā, paṭikkamantu bhūtāni, sohaṃ namo bhagavato, namo sattannaṃ sammāsambuddhānanti. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Bojjhaṅgo satisaṅkhāto dhammānaṃ vicayo tathā, viriyampīti passaddhi bojjhaṅgā ca tathāpare, samādhupekkhabojjhaṅgā sattete sabbadassinā muninā sammadakkhātā bhāvitā bahulīkatā saṃvattanti abhiññāya nibbānāya ca bodhiyā. Etena saccavajjena sotthi te hotu sabbadā. Ekasmiṃ samaye nātho moggallānañca kassapaṃ gilāne dukkhite disvā bojjhaṅge satta desayi. Te ca taṃ abhinanditvā rogā mucciṃsu taṅkhaṇe. Etena saccavajjena sotthi te hotu sabbadā. Rājāpi gelaññenābhipīḷito santappena taññeva bhaṇāpetvāna sādaraṃ sammoditvā ca ābādhā tamhā vuṭṭhāsi ṭhānaso. Etena saccavajjena sotthi te hotu sabbadā. Pahīnā te ca ābādhā tiṇṇannampi mahesinaṃ maggāhatakilesā va pattānuppattidhammataṃ. Etena saccavajjena sotthi te hotu sabbadā. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa Natthi me saraṇaṃ aññaṃ, saṅgho me saraṇaṃ varaṃ, etena saccavajjena hotu te jayamaṅgalaṃ. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu, ratanaṃ buddhasamaṃ natthi, tasmā sotthī bhavantu te. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu, ratanaṃ dhammasamaṃ natthi, tasmā sotthī bhavantu te. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu, ratanaṃ saṅghasamaṃ natthi, tasmā sotthī bhavantu te. Nakkhattayakkhabhūtānaṃ pāpaggahanivāraṇā, parittassānubhāvena hantvā tesaṃ upaddave. Nakkhattayakkhabhūtānaṃ pāpaggahanivāraṇā, parittassānubhāvena hantvā tesaṃ upaddave. Nakkhattayakkhabhūtānaṃ pāpaggahanivāraṇā, parittassānubhāvena hantvā tesaṃ upaddave. Pañcamāre jino nātho patto sambodhimuttamaṃ, catusaccaṃ pakāsesi dhammacakkaṃ pavattayi, etena saccavajjena hotu te jayamaṅgalaṃ. Etena saccavajjena sabbe mārā palāyantu. Hiriottappasampannā sukkadhammasamāhitā, santo sappurisā loke devadhammāti vuccare. Santi pakkhā apatanā, santi pādā avañcanā, mātā pitā ca nikkhantā, jātaveda paṭikkama. Buddho maṅgalasambhūto sambuddho dīpavuttamo, buddhamaṅgalamāgamma sabbadukkhā pamuñcare. Dhammo maṅgalasambhūto gambhīro duddaso aṇuṃ, dhammamaṅgalamāgamma sabbabhayā pamuñcare. Saṅgho maṅgalasambhūto dakkhiṇeyyo anuttaro, saṅghamaṅgalamāgamma sabbadukkhā pamuñcare. Dukkhappattā ca niddukkhā bhayappattā ca nibbhayā sokappattā ca nissokā hontu sabbepi pāṇino. Ettāvatā ca amhehi sambhataṃ puññasampadaṃ sabbe devānumodantu sabbasampattisiddhiyā. Dānaṃ dadantu saddhāya sīlaṃ rakkhantu sabbadā bhāvanābhiratā hontu gacchantu devatāgatā. Sabbe buddhā balappattā paccekānañca yaṃ balaṃ arahantānañca tejena rakkhaṃ bandhāmi sabbaso. Sukho buddhānaṃ uppādo sukhā saddhammadesanā sukhā saṅghassa sāmaggī samaggānaṃ tapo sukho. Khattiyo seṭṭho janetasmiṃ ye gottapaṭisārino vijjācaraṇasampanno so seṭṭho devamānuse. Divā tapati ādicco candimā bhāti candimā sannaddho khattiyo tapati jhāyī tapati brāhmaṇo atha sabbam ahorattaṃ buddho tapati tejasā. Indajātā devajātā brahmajātā mahābrahmajātā isijātā mahāisijātā munijātā mahāmunijātā purisajātā mahāpurisajātā cakkavattijātā mahācakkavattijātā buddhajātā paccekabuddhajātā arahantajātā sabbasiddhivijjādharānañjātā sabbalokācariyānañjātā sabbalokādhipatiyānañjātā. Etena saccavajjena tuyhaṃ suvatthi hotu tuyhaṃ svāhāya. Namo buddhassa, namo dhammassa, namo saṅghassa, jayasiddhiṃ hotu hotu svāhāya. Atthi uṇhassa vijayo dhammo loke anuttaro sabbasattahitatthāya taṃ tvaṃ gaṇhāhi devate. Parivajje rājadaṇḍe amanussehi pāvake byagghe nāge vise bhūte akālamaraṇena ca sabbasmā maraṇā mutto ṭhapetvā kālamāritaṃ tasseva ānubhāvena hotu devo sukhī sadā. Suddhasīlaṃ samādāya dhammaṃ sucaritaṃ care tasseva ānubhāvena hotu devo sukhī sadā. Likkhitaṃ cintitaṃ pūjaṃ dhāraṇaṃ vācanaṃ garuṃ paresaṃ desanaṃ sutvā tassa āyu pavaḍḍhatīti. Atthi loke sīlaguṇo saccaṃ soceyyanuddayā tena saccena devamanussānaṃ kaṭukaṃ kittiṃ rasaṃ ambilaṃ lavaṇañceva sabbabhayāni vinassantu. Ekadvīticatupañcachasattatiṇṇaṃ tathā yāva dukkhā vinassantu. Jīvitadānaṃ dadantu te, jīvitadānaṃ dadantassa āyu vaṇṇaṃ sukhaṃ balaṃ jīvitadānānubhāvena hotu devo sukhī sadā. Jīvitadānañca yo datvā osathaṃ uttamaṃ varaṃ sarīraṃ dukkhaṃ nāseti bhesajjaṃ dānaṃ uttamaṃ tasmā kaṇhāya kalyāṇaṃ nicayaṃ sampādāyānaṃ puññāni paralokasmiṃ patiṭṭhā honti pāṇinaṃ. Iminā jīvitadānena tumhākaṃ kiṃ bhavissati dīghāyukā sadā hontu sukhitā hontu sabbadā. Yo so akāti sakkaccaṃ sīlavantesu tādisu purisalakkhaṇānubhāvena asītyānubyañjanānubhāvena anuttarasattamaṅgalānubhāvena sabbaññutañciyānubhāvena piṭṭhibhāgānubhāvena dasapāramitānubhāvena dasaupapāramitānubhāvena dasaparamatthapāramitānubhāvena sīlasamādhipaññānubhāvena buddhānubhāvena dhammānubhāvena saṅghānubhāvena tejānubhāvena iddhānubhāvena balānubhāvena ñeyyadhammānubhāvena caturāsītisahassabrahmakhandhānubhāvena navalokuttaradhammānubhāvena aṭṭhaṅgikamaggānubhāvena aṭṭhasamāpattiyānubhāvena chaḷabhiññānubhāvena catusaccañāṇānubhāvena lakkhaṇañāṇānubhāvena sabbaññutañāṇānubhāvena mettākaruṇāmuditāupekkhānubhāvena sabbaparittānubhāvena ratanattayasaraṇānubhāvena tuyhaṃ sabbarogasokupaddavadukkhadomanassupāyāsā vinassantu, sabbaantarāyāpi vinassantu, sabbasaṅkappā tuyhaṃ samijjhantu, dīghāyutā tuyhaṃ hotu, sabbabhayajīvitā samaṅgiko hotu sabbadā. Ākāsapabbatavanabhūmigaṅgāmahāsamuddā ārakkhakā devatā sadā tumhe anurakkhantu. Ārogyabalamanābhā santuṭṭhī paramaṃ dhanaṃ, vissāsa paramā ñāti nibbānaṃ paramaṃ sukhaṃ. Sādhu, sādhu, sādhu. หลวงปู่ ท่านพระครูวรธรรมาภิรมย์ ที่ปรึกษาเจ้าคณะตำบลเวียงลอง วัดศรีเมืองยู้ นำพระสงฆ์ทั้งปวง สวดธรรมจักรกัปปวัตตนสูตร เจริญพระพุทธมนต์สมโภชองค์พระรอดหลวงคุ้มภัย พระเสตังคมณี พระแก้วขาว และพระบรมสารีริกธาตุ สมโภชน้ำสรงประทานเจ้าพระคุณสมเด็จพระสังฆราช เป็นมหามงคลแล้ว และถือโอกาสฉลองครบ 30 ปี แห่งการก่อตั้งบริษัทไบโอแอคทีฟจำกัด การนี้จึงขอเรียนเชิญคุณสุวรรณ คงสัง กรรมการผู้จัดการบริษัทไบโอแอคทีฟจำกัด ได้เข้ารับการผูกข้อมือจากหลวงปู่ท่านพระครูวรธรรมาภิรมย์ หลวงปู่จะได้ผูกข้อมือแก่คุณสุวรรณ คงสัง ซึ่งเป็นเจ้าภาพน้อมนำถวายผ้าป่า เป็นเจ้าภาพอุปถัมภ์การก่อสร้าง เป็นเจ้าภาพถวายการสรงน้ำในปีพุทธศักราช 2569 และบริษัทไบโอแอคทีฟจำกัด ยังเป็นเจ้าภาพถวายผ้าป่าในปีนี้ด้วยนะครับ นอกจากนั้นได้ถวายสุวรรณทองคำเป็นสร้อยคอทองคำทุกปีครับ ในประเพณีพระรอดคุ้มภัย ประเพณีพระแก้วขาวพระธาตุของวัดป่าตึงงาม เจ้าภาพแต่ละปีเป็นธรรมเนียมต้องถวายสร้อยคอทองคำ จะเป็นสายสร้อย จะเป็นกำไล จะเป็นแหวนทองนะครับ แต่ละปี ดังนั้นเจ้าภาพหนึ่งปีจะถวายทองคำปีละหนึ่งครั้งครับ บางปีจะเป็นสร้อยนะครับ บางปีเป็นกำไล เป็นแหวน เป็นทองคำแท่ง น้อมนำถวายต่อองค์พระพุทธปฏิมากร ดังนั้นตอนนี้ได้รวบรวมทองคำอันบริสุทธิ์ ปีนี้คุณสุวรรณก็ถวายทองคำนะครับ และเป็นเจ้าภาพในปี 2569 อุปถัมภ์การก่อสร้างศาลาโรงฉันหน้ากุฏิด้วยครับวันนี้ วันนี้ได้ผูกข้อมือพร้อม ถือโอกาสฉลองสมโภช ได้น้อมนำตั้งจิตอธิษฐานแล้วนะครับ เป็นมหามงคล ได้ร่วมด้วยช่วยกัน เจ้าภาพท่านได้มีกุศลศรัทธา ได้มีเจตนาอันบริสุทธิ์ ได้ร่วมถวายวันนี้นะครับ วันนี้ข่าวมหามงคลตามที่ประกาศเบื้องต้น ศาลาโรงฉันอันเป็นอู่ข้าวอู่น้ำ วันนี้บริษัทไบโอแอคทีฟจำกัด คุณสุวรรณ พงษ์สัง น้อมนำถวายปิดยอด 350,000 บาทสำเร็จวันนี้ครับ ร่วมกันอนุโมทนา สาธุ แก่เจ้าภาพครับ วันนี้อู่ข้าวอู่น้ำศาลาที่สร้างเป็นโรงฉันนะครับ ข้าวน้ำข้าวปลาอาหารจะอุดมสมบูรณ์พร้อมพรั่งโดยทุกประการ บัดนี้สมโภชน้ำสงฆ์ประทานเจ้าพระคุณสมเด็จพระอริยวงศาคตญาณ สมเด็จพระสังฆราช สกลมหาสังฆปรินายก สมโภชบริษัทไบโอแอคทีฟจำกัด 30 ปีแล้ว บัดนี้จะเป็นการเชิญน้ำสงฆ์ประทาน เชิญน้ำทิพย์ดอยขะม้อ และทานขันดอกตามธรรมเนียมล้านนานะครับ เจ้าภาพจะเป็นผู้เชิญและตั้งแถวตรงกลางก่อน เมื่อขบวนพร้อมตั้งแถวพร้อม พระเดชพระคุณพระเทพรัตนนายกจะนำแถวเข้าสู่ลานพิธีครับ บัดนี้น้ำสงฆ์ประทานเจ้าพระคุณสมเด็จพระสังฆราช คุณสุวรรณ พงษ์สัง จะเป็นผู้อัญเชิญ บัดนี้เชิญคุณสุวรรณ พงษ์สัง กราบเบื้องหน้าพระรูปเจ้าพระคุณสมเด็จพระสังฆราช และอัญเชิญน้ำสงฆ์ประทานยืนเทียบตรงกลางของศาลาใหญ่ก่อนครับ เราจะเน้นความเป็นระเบียบ ความเรียบร้อย เจ้าหน้าที่สัพพะทนกางกั้นเตรียมพร้อมนะครับ ถือสัพพะทนตั้งมั่นไว้ บัดนี้เจ้าภาพใหญ่ได้กราบเบื้องหน้าพระรูป และได้น้อมอัญเชิญน้ำสงฆ์ประทานเจ้าพระคุณสมเด็จเบื้องหน้าเลยนะครับ ด้านหน้าโต๊ะเลย น้ำสงฆ์ประทานบรรจุไว้ในพระโอษฐ์แก้ว อันตั้งไว้ในคาน ได้รองรับน้ำสงฆ์ประทาน เรียนเชิญท่านยืนเทียบเป็นหลักชัยเลยครับ ยืนไว้ลำดับที่หนึ่ง ลำดับที่สอง ตามธรรมเนียมต้องเชิญน้ำทิพย์จากดอยขะม้อ อันเป็นยอดดอยศักดิ์สิทธิ์ เชิญท่านนายกสุชาติ พิงคสัน น้อมกราบเบื้องหน้าพระรูป และเชิญน้ำทิพย์ดอยขะม้อ ในคนโทเงิน เมืองว่าน้ำต้มเงิน ได้บรรจุน้ำทิพย์จากดอยขะม้อ เป็นน้ำทิพย์ศักดิ์สิทธิ์แห่งเมืองละปูน น้อมนำอัญเชิญลำดับสองครับ วันนี้ขบวนอันยิ่งใหญ่ ท่านพระครูโสภณปริยัติกิจ ด็อกเตอร์ เมื่อวานนี้จัดพิธีการแห่ขบวนอัญเชิญมาประดิษฐาน วันนี้ทำการสมโภชและสรงน้ำนะครับ ท่านนายกประคองยืนเทียบด้านข้างท่านประธาน ลำดับต่อไปขันดอกบูชาพระบรมสารีริกธาตุ วันนี้ท่านรองศาสตราจารย์ ดร. สุพิญญา พงษ์สันต์ วันนี้ท่านมีภารกิจเดี๋ยวจะติดตามมาทีหลังนะครับ การนี้จึงขอคุณฉันธิดา หาญรัตนกูล ได้เป็นผู้ประคองพานขันดอกพระบรมสารีริกธาตุก่อนครับ ไบโอแอคทีฟ ถ้ามีใจตั้งมั่นนะครับ ปีนี้มหามงคล ต่อไปขันดอกบูชาพระเสตังคมณีแก้ว พระแก้วขาว เป็นพระพุทธรูปนะครับ ผู้พระบารมี ดังนั้นขันดอกองค์พระเสตังคมณี เชิญท่านพันตำรวจเอกยงยุทธนะครับ ท่านประธานสภา เป็นผู้เชิญขันดอกพระเสตังคมณีพระแก้วขาวก่อน ในน้อมนำครับ ต่อไปขันดอกพระรอดหลวงคุ้มภัยองค์ใหญ่ที่สุดในโลกอันศักดิ์สิทธิ์ เชิญแม่หลวงวิภาวี พิงคสันต์ครับ แม่หลวงมาประคองพานดอกไม้ พานพุ่มสักการะ ต่อไปเป็นบูชาพระเจ้าห้าพระองค์ ในภัทรกัปองค์สมเด็จพระสัมมาสัมพุทธเจ้า การนี้จะได้ขอเรียนเชิญท่านปลัดวิทูรครับ วันนี้ท่านปลัดวิทูร ณ นคร ผู้หลักผู้ใหญ่ประจำวัดปทุมงาม ต่อไปจะเป็นขันดอกบูชาองค์พระแม่เจ้าจามเทวี จะได้ขอเรียนเชิญผู้แทนนะครับ ได้น้อมนำ ครับ เรียนเชิญท่านรองนายกนะครับ ท่านรองประดิษฐ์ได้เป็นผู้ประคองหนึ่งพานครับ ขอท่านรองประดิษฐ์เป็นผู้ประคองพาน ลำดับต่อไปเป็นผ้าทิพย์อาภรณ์ถวายองค์พระแม่เจ้าจามเทวี ผ้าทิพย์อาภรณ์อันประณีตผืนที่หนึ่ง คุณแม่สุชานารี ณ เชียงใหม่ ในราชตระกูล ณ เชียงใหม่ ได้น้อมนำเป็นผู้ประคองอัญเชิญผืนที่หนึ่งครับ ผืนที่สอง ผ้าทิพย์อันงดงามนั้น เชิญคุณแม่กำนันบานเย็น วันนี้ได้น้อมนำเชิญผ้าทิพย์ผืนที่สอง เชิญแม่กำนันบานเย็นนะครับ ผ้าทิพย์ผืนที่สาม เชิญแม่กำนันโชติกา ใจอักษร ท่านกำนันตำบลป่าสักครับ วันนี้สามผืนนะครับ วันนี้สุภาพสตรีสามท่านเป็นผู้ถวายอาภรณ์แผ่นผ้าทิพย์อันงดงาม คือมีสีขาวผืนหนึ่ง สีเงินผืนหนึ่ง สีทองผืนหนึ่งนะครับ วันนี้สามผืนครบแล้ว เรานิมนต์พระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายก ประธานการประกอบพิธีเชิญน้ำสรงพระธาตุ และจะได้โปรดเมตตาประกอบพิธีการสรงน้ำพระบรมสารีริกธาตุ พระเดชพระคุณจะเมตตานำคณะสาธุชนประกอบพิธีครับ หลวงพ่อเจ้าคณะจังหวัดจะเมตตานะครับ ขอด้วยครับ พระครูโสภณ ปริยัติกิจ ด็อกเตอร์ จะเมตตาที่ลานพิธี อีกสักครู่หนึ่งก็จะถวายสัญญาณแก่คณะสงฆ์ในการเจริญชัยมงคลคาถาครับ วันนี้ได้ลงจากศาลาบำเพ็ญบุญ เข้าสู่ลานพิธีการที่จะประกอบพิธีสรงน้ำองค์พระเจดีย์พระบรมสารีริกธาตุ องค์พระแก้วขาว และสถานที่อันเป็นที่ประดิษฐานซึ่งพระพุทธรูปศักดิ์สิทธิ์ในจุดต่างๆ นะครับ คณะแห่ปะกองผู้ประจำที่รอสัญญาณครับ วันนี้ลำดับที่หนึ่ง ท่านเจ้าภาพ ท่านมีคุณสุวรรณ คมสัน ได้อัญเชิญพระสงฆ์ประธาน เจ้าพระคุณสมเด็จพระยาวงศาคตญาณ สมเด็จพระสังฆราช สกลมหาสังฆปรินายก บรรจุไว้ในภาชนะลำดับที่หนึ่งครับ น้อมนำนะครับ เป็นภาชนะที่รองรับน้ำสงฆ์ประธาน จากนั้นท่านนายก สุชาติ พิงคสัน ได้อัญเชิญน้ำทิพย์ดอยขะม้อ ได้บรรจุไว้ในภาชนะทองอันรองรับน้ำทิพย์อันศักดิ์สิทธิ์ ที่จะสรงองค์พระเจดีย์ องค์พระบรมสารีริกธาตุ จากนั้นท่านคุณฉันทิดา หารัตนกูล ได้อัญเชิญพานเข้าเทียบไว้ที่ฐานพระเจดีย์หนึ่งพานก่อนนะครับ สำหรับของคุณฉันทิดา ถวายสักการะองค์พระเจดีย์ก่อนครับ น้อมนำนะครับ องค์พระแก้วขาวหนึ่งพาน ต่อไปองค์พระรอดหนึ่งพาน ของพระแม่เจ้าจามเทวีหนึ่งพาน และพระเจ้าห้าพระองค์ องค์สมเด็จพระสัมมาสัมพุทธเจ้าหนึ่งพานครับ เชิญคุณสุวรรณตรงกลางนะครับ ท่านนายกตรงกลางนะครับ ใกล้ๆ หลวงพ่อ วันนี้ได้เวลาอันสมควรแล้ว จะประกอบพิธีสรงน้ำพระบรมสารีริกธาตุ พระเจดีย์ของวัดป่าตึงงาม ณ บัดนี้ นิมนต์คณะสงฆ์ปะกองขึ้นแห่ Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ สารีริกธาตุ พระเสตังคมณี พระพุทธเจ้าห้าพระองค์ และองค์พระรอดหลวงคุ้มภัยวัดป่าตึงงามแล้ว จากนี้จะได้สุมาครัวตาน ต่อจากวัดเฮาจะได้โยกขันข้าวตอกดอกไม้น้ำขมิ้นส้มป่อย เพื่อจะได้สุมาครัวตานตามอย่างโบราณประเพณี น้อมนำไปพร้อมกันต่อไปนะครับ Sādhu, sādhu, ahaṃ vandāmi sabbavatthūtānaṃ, sabbaṃ dosaṃ khamatha me bhante. Sādhu, sādhu, okāsa. ข้าแต่สัพพะเยื่องเครื่องครัวตาน สหปริวารหลายหลาก รอบทุกภาคนานา อันสัพเพยนาเจ้ามหาสมณศรัทธา และมูลศรัทธาผู้ข้าตังหลาย ตังภายในและภายนอก ภายในหมายมีหลวงพ่อท่านพระครูโสภณ ปริยัติกิจ ด็อกเตอร์ เจ้าอาวาสวัดป่าตึงงาม เป็นเก๊าเป็นประธาน โหนแห่งห้องภายนอก หมายมีคุณสุวรรณ พงษ์สัง กรรมการผู้จัดการบริษัท ไบโอแอคทีฟ จำกัด พร้อมโดยท่านรองศาสตราจารย์ ด็อกเตอร์ สุพิญญา พงษ์สัง และคณะ นายกเทศมนตรี รองนายก เลขาที่ปรึกษา ประธานสภา สมาชิกสภาเทศบาลตำบลป่าสัก กับตังกำนัน ผู้ใหญ่บ้าน แก่วัด ล่ามวัด เลขวัด อาจารย์วัด ไวยาวัจกรวัด ศรัทธาตีนจองห้องวัดป่าตึงงาม จุหลังคาหอเรือน ต่างคนก็ต่างเป็นตนเป็นประธาน ได้ปากันสนงโขงควายตกแต่งสัพพะแห่งตานา อันหามาโดยชอบประกอบโดยเจตนา ยามเมื่อดาแต่งหางกึ๊ดร่ำสร้างของตาน ก็ได้แบ่งปันหยุดหย่อน หลอนบ่ได้กินเสียก่อน ตานบูนบ่ได้ปองปุ้นไว้เป็นส่วน หลอนได้ด่วนยุบเอา ล้างเตื้อมัวเมาเหนียบห่อ บ่ตันได้ผ่อขัดสี ล้างเตื้อได้เดือดด่าตีเด็กอ่อนน้อย เขาจั่งอื่นอ่อนกวนกิน หูได้ยินออกปาก เป็นกำร้ายหากรุนแรง ได้จ๋าแข่งขนาด เป็นกำร้ายหยาบปาโล มีโมโหคิ้วโขด ผู้ข้าตังหลายก็รู้ว่าเป็นโต้ษและเวรกรรม บ่ได้คบยำเดือดด่า ออกปากว่าโงนงาน ล้างเตื้อลูกหลานมาไกล ก็ได้ขับไล่จำหนี กลัวเป็นวจีกรรมกำปาก กลัวเป็นบาปเป็นกรรม หลอนได้กระทำฟ้าวฟั่งนอนยืนนั่งคามกาย เมื่อใครน้ำลายตกใส่ตังเส้นผมน้อยใหญ่ ตกหล่นใส่ของตาน ล้างเตื้อล้างจานโพยถาด บ่ปอสะอาดหมดใส หลงลืมไปบังปาด ด้วยความประมาทลาสา ก็กลัวเป็นพยาโต้ษใหญ่ ยิ่งตกแต่งใดนำมา ยังมีมัทธุบุปผาราชาดวงดอก ตังข้าวตอกดอกไม้และลำเตียนน้ำขมิ้นส้มป่อย อันใสจื้นจ้อย ผู้ข้าน้อยตังหลาย มาขอสุมาคารวะยังเครื่องวิเศษณตานเจ้า ขอเครื่องวิเศษณตานเจ้าผายโผดอนุญาตโตด โทษคือเป็นอโหสิกรรม อย่าได้เป็นนิวรณธรรม กรรมอันแก่กล้า อันจะห้ามตับเสียยังเมืองฟ้าและเนรปาท ขอของกินของตานหมดใส เพื่อได้เป็นพลวปัจจัยในการกระทำบุญ ญหื้อตาน หื้อเถิงแก่ความสุขตังสามประก๋าน สุขอันมีในเมืองคน สุขอันมีในเมืองบนจั๊นฟ้า และสุขอันมีในแหล่งล่าอมตะมหานิรพานเป๋นตี้แล้ว อย่าได้คลาดได้คลา นั้นจุ่งจักมีตี้ kāyadvāre vacīdvāre manodvāre sañcicca dosaṃ asañcicca dosaṃ atītadosaṃ paccuppannadosaṃ anāgatadosaṃ sabbaṃ dosaṃ khamantu no. วันนี้ป้ออาจ๋ารย์จะได้นำขันดอก น้ำส้มป่อย เข้าประพรมไทยธรรม ประพรมผ้าไตรที่ตั้งไว้ที่หน้าโต๊ะผ้าป่า พอต่อจากนี้ไปท่านเจ้าภาพท่านจะถวายผ้าป่าเป็นกองบุญ สร้างศาลาโรงฉันหน้ากุฏิ โรงฉันหลังนี้จะอุดมสมบูรณ์ด้วยข้าวปลาอาหาร เป็นภัตตาหารถวายต่อพระสงฆ์องค์สามเณร โรงฉันหลังนี้จะอุดมสมบูรณ์ให้กับบริษัทไบโอแอคทีฟ ไม่มีอดไม่มีอยาก โรงฉันหลังนี้ข้าวปลาอาหารจะพรั่งพร้อมสมบูรณ์ ดังนั้นเวลาถวายวันนี้เจ้าภาพท่านจะอธิษฐาน อธิษฐานนี่เป็นบารมีหนึ่งในบารมี 10 ทัศ พระพุทธเจ้าบำเพ็ญพระชาติที่สี่เป็นพระเนมิราช สำเร็จพระโพธิญาณด้วยคำว่าอธิษฐานบารมีครับ อธิษฐานนี่จึงสำคัญนัก บัดนี้คุณสุวรรณพงษ์สัง เข้าประคองผ้าไตรที่ตั้งอยู่บนโต๊ะตรงกลาง แล้วเข้ามานั่งที่รับรองก่อน จะประคองผ้าไตรไว้ระดับอก แต่น้อมนำเราจะกล่าวคำถวายผ้าป่านะครับ วันนี้ท่านเจ้าภาพจะเข้าประคองผ้าไตรอันเป็นผ้าป่า ผ้าบังสุกุลผ้าป่าอันสำคัญยิ่ง มีอานิสงส์มากครับ ที่เราจะถวายผ้าป่า และถวายปัจจัยปิดยอดโรงฉันหน้ากุฏิวันนี้ครับ บัดนี้บุญจะเกิดขึ้น ท่านประธานในพิธีและสาธุชนทั้งหมดทั้งปวง กล่าวนะโมสามจบ และกล่าวคำถวายผ้าป่า พร้อมๆ กัน ตั้งนะโมสามจบ ณ บัดนี้ครับ Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Imāni mayaṃ bhante paṃsukūlacīvarāni saparivārāni bhikkhusaṅghassa oṇojayāma. Sādhu no bhante bhikkhusaṅgho imāni paṃsukūlacīvarāni saparivārāni paṭiggaṇhātu amhākaṃ dīgharattaṃ hitāya sukhāya. ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวายผ้าบังสุกุลจีวร กับทั้งของบริวารทั้งหลายเหล่านี้ แด่พระสงฆ์ ขอพระสงฆ์จงรับผ้าบังสุกุลจีวร กับทั้งของบริวารทั้งหลายเหล่านี้ ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์ เพื่อความสุข แก่ข้าพเจ้าทั้งหลาย ตลอดกาลนานเทอญ สาธุ จากนั้นท่านเจ้าภาพเชิญผ้าบังสุกุลผ้าป่า ไปทอดเทียบไว้ดังเดิม และเข้าสู่ที่รับรองครับ บัดนี้ผ้าบังสุกุลผ้าป่านั้นมีอานิสงส์ได้ทอดเทียบไว้แล้ว ท่านประธานเป็นผู้ประคองกล่าวถวาย ต่อพระรัตนตรัยเบื้องหน้าพระพุทธปฏิมากรและพระสงฆ์ทั้งปวง การนี้นิมนต์ท่านพระครูโสภณ ปริยกิจ ด็อกเตอร์ เจ้าอาวาสวัดป่าตึงงาม โปรดเมตตาพิจารณาผ้าบังสุกุลผ้าป่า ทุกท่านน้อมประนมมือขึ้นโดยพร้อมกันครับ กราบในเมตตาท่านพระครูโสภณ ปริยกิจ ด็อกเตอร์ ในนามเจ้าอาวาสนักพัฒนา จะได้นำพาวัดป่าตึงงามการก่อสร้างให้รุ่งเรือง เมตตาพิจารณาผ้าบังสุกุลผ้าป่าแล้วครับ ต่อจากนี้ไปจะถวายกัณฑ์พระพุทธตามธรรมเนียมล้านนาเป็นพุทธบูชา ด้านหน้ารัตนบัลลังก์ เบื้องหน้าองค์พระพุทธปฏิมากร นิมนต์ท่านพระครูโสภณ ปริยกิจ ด็อกเตอร์ เจ้าอาวาสวัดป่าตึงงาม ในนามประธานการจัดงาน ถวายเป็นพุทธบูชาต่อองค์สมเด็จพระสัมมาสัมพุทธเจ้า พร้อมทั้งพระธรรม การนี้ท่านพระครูนั้น เป็นพระมหาเถระ เป็นครูบาอาจารย์ สำเร็จการศึกษาดุษฎีบัณฑิต และเป็นครูผู้สอนศิษย์ให้เจริญรุ่งเรือง การจัดงานวันนี้จัดงานได้อย่างงดงามในประเพณีของวัดป่าตึงงามครับ ต่อจากนั้นท่านประธานคุณสุวรรณพงษ์สัง จะได้เข้ากราบเบื้องหน้าพระรูปเจ้าพระคุณสมเด็จพระอริยวงศาคตญาณ สมเด็จพระสังฆราชสกลมหาสังฆปริณายก และเชิญผ้าไตรประธานเข้าถวายต่อประธานสงฆ์ พระเทพรัตนนายกเจ้าคณะจังหวัดลำพูนครับ ท่านประธานได้น้อมนำอัญเชิญผ้าไตร อันประดิษฐานไว้ที่โต๊ะหมู่บูชาเบื้องหน้าพระรูปเจ้าพระคุณสมเด็จพระสังฆราช ได้น้อมนำประคองผ้าไตรมาถวายแด่พระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายก เจ้าคณะจังหวัดลำพูน ประธานสงฆ์ครับในวันนี้ และเชิญท่านประธานถวายไทยธรรมที่อยู่เบื้องขวามืออีกหนึ่งชุดนะครับ จากนั้นท่านจะยืนหน้าโต๊ะผ้าป่าครับ เพื่อถวายปัจจัยกับท่านพระครูโสภณ ปริยกิจ ด็อกเตอร์ เป็นต้นเงินทั้งปวง ปัจจัยปิดยอดผ้าป่าวันนี้ขอปิดยอดการก่อสร้างให้สำเร็จโรงฉัน 350,000 บาท อนุโมทนา สาธุ โดยทั่วกันครับ ให้บุญใหญ่นี้ได้บังเกิดขึ้น ขอบคุณท่านเจ้าภาพน้อมนำถวายแล้ว ต่อไปจะประกาศท่านผู้มีเกียรติเข้าถวายไทยธรรม แถวที่หนึ่ง แถวที่สอง ได้ยินรายนามก่อนลุกไปประเคนก่อน ถึงก่อนประเคนก่อน ประเคนเสร็จกลับที่รับรอง แถวที่หนึ่งเต็มเข้าแถวสองต่อเลยนะครับ คุณฉันทิดา หารัตนกูล คุณเครือวัน บุญยงยศ เชิญท่านเลยครับ ท่านนายกสุชาติ พิงคสัน นายกเทศมนตรีตำบลป่าสัก พันตำรวจเอกยงยุทธ ดาวดี ประธานสภา คุณประดิษฐ์ จีนมัชยา ท่านรองนายก คุณโอภาส เดชศักดิ์ ท่านรองนายก คุณอโนชา บารมีศักดิ์ เลขานุการท่านนายก ท่านกำนันโชติกา ใจอักษร สท.หิรัญ พุทธศรี สท.ชำนาญ พิงคสัน สท.อินจันทร์ ยศยาคำ สท.สมศักดิ์ อโนศักดิ์ สท.ยงยุทธ ทิพย์ประเสริฐ สท.สุรศักดิ์ ศรีวิชัย สท.วรวัฒน์ พิงคสัน ผู้ช่วยศาสตราจารย์ประสาน คุณอัญเชิญ วงศ์มณีรุ่ง แจ่มฟ้าช้อปปิ้งมอลล์ พ่อสุนทร แม่สิริกุล คุณโอ ประการพันธ์ คุณนพดล คุณกิ่งดาว กันทศวะ นพดลเฟอร์นิเจอร์ ลำพูน เชียงใหม่ ท่านดร.ชัยณรงค์ คุณจินตนา ณ ลำพูน ผู้ช่วยกำธร คุณวรินี มินตพาน เรียนเชิญห้างหุ้นส่วนจำกัด เลิศชายเจริญกิจ คุณจิรัติกา คุณปิยนุช ร้านตู้เก่าโบราณบ้านป่าตึงงาม คุณอรพิน พิงคสัน คุณอาทิตย์ คุณจิรวรรณ เด็กหญิงณนิชา มาตพาน นางสาวธิติรัตน์ เด็กชายชนพัฒน์ เด็กหญิงดินรดา จันตัน นายกำพล นางมณี เสนศักดิ์ คุณสุพัฒน์ คุณยุพาพร โพธาสิน สจ.วิชิต วัฒนพันธ์ สท.ธนนันตากา คุณชาตรี บุญประการ บริษัทสหพัฒนาอินเตอร์โฮลดิ้ง จำกัด คุณไพศาล ยอดมุนี ผู้อำนวยการกองการศึกษา นายไกรสร จันทร์อัศวะ นางทองใบ นามโคตร นาย ายสุพจน์ ลาพิน คุณรัตนา ราชจินดา คุณธนิน คุณชยานิต กันทาทรัพย์ คุณสกลรัตน์ กองแก้ว คุณเทพพร น้อยเภา คุณเปรมจิต นิรัตน์ธราดร นายวโรดม อาจารย์ผาสุข วงศ์ฟั่น อาจารย์ดอกเตอร์วุฒิพงษ์ หายพิงค์ คุณไพศาล สงวนวงศ์ คุณแม่พร จันทมี คุณสุภลักษณ์ ชุมบุญยัง คุณสุรีนุช เสนชัย คุณพ่อธิกาพันธ์ คุณแม่ กลนัท กุณธาดา แม่จรวย เดชะ แม่ศรีพันธ์ บุญพงษ์ พ่อสุพัฒน์ พุ่มพวง คุณกมล คุณวรภา นางสาวกาญจนา อินทสัง นายวสันต์ อินทยศ นายสุชาติ แม่หลวงวิภาวี เด็กชายชินภัทร เด็กชายชินวัฒน์ อินทสัง นายพงศักดิ์ วิโรจน์ นายวีระ นางแดง นางสาวมณฑิรา วิเลิศศักดิ์ นางนวลชวี สุริยาศักดิ์ นายสนั่น นายณัฐกิจ มูลโลก นางพนีตนา นางจันทร์บาน ลือศักดิ์ นายวิภาค นางอนง นายวัฒนา ใจศักดิ์ ท่านปลัดวิทูล คุณไฉไล ณ นคร นางนาง ลุงจาย นายจิรพงษ์ ใจตึง ผู้ช่วยจำลอง ใจศักดิ์ นายไกรสร นางอมรา ใจตึง นายภัสกร นางพิมพ์ขวัญ ใจตึง นางสาวลาวัลย์ คงตุ้ย นางบัวผัน บุญสุรินทร์ อาจารย์พัชรพร พันดา สม.ฮิรัญ คุณสุธิดา พุทธศรี คุณอุทัย เสนศักดิ์ คุณสุกิจพล คุณนัทนิชา คุณกิตพนัส วงศ์ใหญ่ นางสุพัฒน์ เพชรมณี นายบุญเลย นางสายเพชร ใจตึง นายอนุรักษ์ นางพรทิวา ใจตึง นายจักรพงศ์ วิเลิศศักดิ์ สท.วีรวัฒน์ อิงคสัน และนายพรเทพ นางประภัย ประเพ็ญพงศ์ เรียนเชิญนะครับ เรียนเชิญผู้ช่วยจำลองกับผู้ช่วยกำธรมามอบปฏิภาณอาจารย์ด้านข้างครับเด้อ ผู้ช่วยจำลองกับผู้ช่วยกำธรมอบปฏิภาณอาจารย์นะครับ ตอนนี้ทางเทศบาลตำบลป่าสัก จะได้มอบปัจจัยสนับสนุนการจัดโครงการสืบสานประเพณีล้านนาส่งน้ำพระธาตุ ได้น้อมนำถวายเทศบาลร่วมบุญ 20,000 บาทนะครับ 20,000 บาท ในการจัดกิจกรรมประเพณีส่งน้ำพระธาตุทุกปีครับ โมทนาท่านนายก ท่านรองเลขาที่ปรึกษา ท่าน สท. ที่สนับสนุนโครงการอันเป็นประโยชน์ เกี่ยวข้องกับประเพณีวัฒนธรรม เกี่ยวกับพระพุทธศาสนา เทศบาลเราเล็งเห็นความสำคัญ วันนี้จึงได้ถวายปัจจัยทุกปีจัดงานอย่างงดงามแล้วครับ ต่อจากนี้ไปพระสงฆ์ท่านจะอนุโมทนา เราจะน้อมรับพรอันประเสริฐจากพระสงฆ์ต่อไปครับ Yathā vārivahā pūrā paripūrenti sāgaraṃ, evameva ito dinnaṃ petānaṃ upakappati. Icchitaṃ patthitaṃ tumhaṃ khippameva samijjhatu, sabbe pūrentu saṅkappā, cando paṇṇaraso yathā, maṇi jotiraso yathā. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbasaṅghānubhāvena sadā sotthī bhavantu te. สาธุ เจริญจิตภาวนาพร้อมกั๋นหื้อปอสมควรแก่เวลาครับ ปอสมควรแก่เวลา ตั้งปรารถนาหยาดน้ำแผ่เมตตาพร้อมกั๋นสืบไป Idaṃ dānakammaṃ nibbānapaccayo hotu no niccaṃ. Idaṃ sīlakammaṃ nibbānapaccayo hotu no niccaṃ. Idaṃ bhāvanākammaṃ nibbānapaccayo hotu no niccaṃ. Yaṅkiñci kusalaṃ kammaṃ kattabbaṃ sabbehi kataṃ puññaṃ no anumodantu suṇantu bhonto ye devā asmiṃ ṭhāne adhigatā dīghāyukā sadā hontu, sabbe sattā sukhī attānaṃ pariharantu. Mātā pitaro sukhitā hontu, dukkhā pamuñcantu. Sabbe ñātakā sukhitā hontu, dukkhā pamuñcantu. Sabbe aññātakā sukhitā hontu, dukkhā pamuñcantu. Sabbe pisā ca sabbe yakkhā petā ca sukhitā hontu, dukkhā pamuñcantu. Sabbe nakkhattā sukhitā hontu, dukkhā pamuñcantu. Sabbe devā sukhitā hontu, dukkhā pamuñcantu. Sabbe ācariyūpajjhāyā sukhitā hontu, dukkhā pamuñcantu. Sabbasampattiyo samijjhantu vo. สุมาพระรอดหลวง พระธาตุเจ้า พระบรมสารีริกธาตุ พระเสตังคมณี วันตาหลวงพร้อมกันนะครับเนอะ Vandāmi buddhaṃ sabbameva dosaṃ khamatha me bhante. Vandāmi dhammaṃ sabbameva dosaṃ khamatha me bhante. Vandāmi saṅghaṃ sabbameva dosaṃ khamatha me bhante. Vandāmi garūpajjhāyācariye sabbameva dosaṃ khamatha me bhante. Vandāmi kammaṭṭhānaṃ sabbameva dosaṃ khamatha me bhante. Vandāmi ārāme baddhasīmaṃ sabbameva dosaṃ khamatha me bhante. Vandāmi cetiyaṃ sabbaṭṭhānesu patiṭṭhitā sarīradhātuyo mahābodhiṃ sakalaṃ buddharūpaṃ sadā nāgaloke devaloke brahmaloke jambudīpe laṅkādīpe sarīradhātuyo kesādhātuyo arahantadhātuyo cetiyaṃ gandhakuṭiṃ caturāsītisahasse dhammakkhandhe sabbe pādacetiyaṃ ca ahaṃ vandāmi sabbaso. สุมาหลวงปู่ครูบาเจ้าเมืองหิน พร้อมกันนะครับเนอะ Vandāmi bhante sabbaṃ aparādhaṃ khamatha ไมค์มีหลัง mayā นี่วัดดงฤาษี อันนี้ก่อน เอามือลง เอาไม้ Ānumoditabbaṃ sāminā kataṃ puññaṃ mayhaṃ dātabbaṃ. Sādhu sādhu anumodāmi. รักษา ธรรมะรักษา สังฆะรักษา อายุ วัณโณ สุขัง พลัง สาธุ นิมนต์หลวงพ่อเจ้าคณะจังหวัด เมตตาประพรมน้ำมนต์เป็นมิ่งมงคลแก่ศรัทธาญาติโยม แก่เจ้าภาพใหญ่ที่มาให้เกียรติในวันนี้ นิมนต์คณะสงฆ์เจริญชัยมงคลคาถาครับ Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā padakkhiṇāni katvāna labhantatthe padakkhiṇe. สาธุ ขโยงโชเฟอร์คนขับรถ แต่ละวัดมารับไทยทานที่ในศาลาใหญ่ วันนี้ในนามท่านพระครูโสภณ ปริยกิจ ด็อกเตอร์ ขอกราบนมัสการ ขอบพระคุณพระเถรานุเถระ ขอบพระคุณพระสงฆ์ทุกรูปที่ได้โปรดเมตตา มีหลวงพ่อเจ้าคณะจังหวัด รองเจ้าคณะจังหวัด ครูบาเจ้าวัดศรีเมืองยู้ ครูบาเจ้าวัดสันป่าสัก ครูบาเจ้าวัดบ่อข้าหนองบัว วันนี้ขอบพระคุณท่านเจ้าภาพ อันมีคุณสุวรรณ พงษ์สัง กรรมการผู้จัดการบริษัทไบโอแอคทีฟ จำกัด ขอบคุณท่านนายก ท่านรองนายก กำนัน ผู้ใหญ่บ้าน ขอบคุณพี่น้องศรัทธาทุกคนเน้อ ที่ได้มาร่วมกัน คืนนี้ยังใส่ขันดอกอยู่เน้อ คืนนี้ยังใส่ขันดอกบูชาได้ตามปกติ ขอบคุณทุกท่านนะครับ